ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު މި ހަފްތާގަސް ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ، މަންމަ ވާހަކަ މި ދިރޭ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިއަށްދާނަން. ތެޔޮ ފެންލެވޭ ހިނދު މާބަނޑުން ތޮޅެމުން އެދާއިރު ހީވެޔޭ، ހެޔޮކަމުގެ ތިލަފަތް ބަރުކުރާ، ހެވަކަށް މިދަރިފުޅު ވާނެޔޭ، ހެޔޮކޮށް ހިތާ މަރުވެސް ބަލާ، ހޭ ހަންފަށެއް ކޮށްދޭނެޔޭ. ހެޔޮވާނެތޯ އެހެނަސް މިއީ ކަންތައް ހިނގާ ހަމަ އާދައޭ، ހެޔޮވަރުގެ އިސްކޮޅަކަށް ތިމާ ދެމިލާއިރަށް ބުނެ އަނގައޭ، ކެޔޮ ގަނޑު ކަނޑާލީމާ ގަހުގެ ދެން ބޭނުމެއް ނޯންނާނެޔޭ. ބަޝީރުގެ ރަޙްމަތްތެރިޔާ ނޫރީ މާލޭގާ ހުންނަން ދިމާވީމާ، އޭނާ ގަސްތުކުރީ ކުރިންވެސް އޭނާ ކަނޑައަޅާފާވާ ގޮތަށް އިންޑިއާ ބަޔަކު އުޅޭ ފިހާރަޔަކުން ވަޒީފާއެއް ލިބޭތޯ ބެލުމަށެ. މިގޮތުން އޭނާގެ ރައްޓެހި ޝާކިރުއާ ވާހަކަ ދައްކާގެން ކުރި މަސައްކަތުގެ ނަތީޖާއަކަށްވީ ވަރަށް މުއްސަނދި އިންޑިއާ މީހަކު ހުޅުވާގެން އުޅޭ ފިހާރަޔަކުން ވަޒީފާއެއް ލިބުމެ. އޭނާ ލިބުނީ އެއްޗެތި ވިއްކަން އިންނަ މީހެއްގެ ވަޒީފާއެއް. އެ މަސައްކަތުގާ ވަރަށް ފަރުވާތެރިކަމާއެކު އޭނާ އެކި ފިހާރާގާ އުޅެމުންދާތާ ދެމަހެއްހާ ދުވަސް ވީތަނާ، އެމީހުން ފިހާރަ ދޫކޮށްލާފާ އިންޑިއާއަށް ދިޔުމަށް ބޮޑުސޭޓު އެކޮޅުން އަންގައިފިއެ. އެހެންކަމުން މާ ގިނަ ދުވަހެއް ނުވެ ފިހާރަ ހުސްކުރުމުގެ މަސައްކަތް ފަށައިފިއެ. އެމީހުން ފިހާރަ ހުސްކުރަމުން ދިޔައިރު އެ ފިހާރަ ދެން ހިފާ މީހާ އައިސް ފިހާރަ ބަލާ ހެދިއެ. އެއީ ސައޫދީ އަރަބިއްޔާގެ ވަރަށް މުއްސަނދި ވިޔަފާރިވެރިއެކެ. އެއީ އަމިއްލަ ޖެޓް މަތިންދާ ބޯޓެއްވެސް އޮންނަ މިލިއަނަރެކޭ ބާޒާރުމަތީގާ ކިޔާ އުޅޭ. އޭނާގެ ނަމަކީ މަހުދީއެ. އޭނާއަކީ ކޮންމެސް ދިވެއްސަކާ ގުޅުމެއް ހުރި މީހެއްކަމަށްވެސް ބައެއް މީހުން ކިޔާ އުޅޭ. އެ ފިހާރަ ހުސްކުރަމުން ގެންދިޔައިރު މަހުދީ އެތަނަށް އައިސް ހުރެގެން ބެލި އެންމެ ބޮޑު އެއްކަމަކީ އެތާނގާ އުޅޭނެ ނޯކަރުންގެ ތެރެއިން ރަނގަޅު މީހުންނެ. މަސައްކަތަށް ފަރުވާ ބަހައްޓާ މީހުންނެ. ބައެއްގެ ދައުރު ނިމިގެންދާއިރު ކުރެވޭ މަސައްކަތުގާ ފަރުވާތެރިކަން ބަހައްޓާ މީހުންނަކީ ވަރަށް ރަނގަޅު އަދި ބޭނުންތެރި ބައެއްކަން މަހުދީ ދަނޭ. އެރޮނގުން ވިސްނަމުން ދިޔައިރު މަހުދީއަށް ފާހަގަކުރެވުނީ ހަމަ އެންމެ މީހެކޭ. އެއީ ނޫރީއޭ. އެހެންކަމުން އޭނާ ނޫރީ ކުރެން އެހީ އޭނާ އެ ފިހާރަ ހުޅުވީމާ އެތަނަށް އައިސްދީފާނެތޯއޭ. ވަރަށް އުފަލުން ނޫރީ އެކަން ޤަބޫލުކުރިއޭ. ނޫރީ ފުރަތަމަވެސް ހިމެނުނީ މަހުދީގެ އެންމެ ގާތް ނޯކަރުކަމުގައޭ. އޭނާއަކަށް ވަކި ވަޒީފާއެއް ނޯވޭ. ވަކި ޚާއްޞަ ކަމެއް ނުޖެހޭ. ނަމަވެސް މަހުދީ ނޫޅޭ ވަގުތު ފިހާރަ ބަލަހައްޓަން ދާން ޖެހޭ. ނޫރީގެ މުސާރައެއްކަމަށް ކަނޑައެޅުނީ މަހަކު 500 ރުފިޔާއެއް. އަދި ލަހެއްނުވެ އޭގެ ބޭރުން އެހީތައްވެސް ވާން ފަށައިފިއޭ. މި މުސާރަޔަކީ މާލޭގެ މުސާރަތަކުގެ ނިސްބަތުން ބޮޑު މުސާރައެކޭ. އެހެންކަމުން ނޫރީ ހުރީ ވަރަށް ބޮޑަށް ހަމަޖެހިފައޭ. ނޫރީއަކީ ކޮންކަހަލަ މީހެއްކަން މަހުދީއަށް މިހާރު ވަރަށް ރަނގަޅަށް ވަނީ އެނގިފައޭ. އޭނާއަށް އެނގުނީ ނޫރީއަކީ އެއްގޮތަކަށްވެސް ގަވާއިދާ ޚިލާފު މަނާކަންތައް ނުކުރާ މީހެއްކަމާ، ވަރަށް ބޮޑު ވަފާތެރިއެއްކަމާ، ގެންގުޅޭ ސާހިބު މީހާއަށް ވަރަށް ތެދުވެރި އަމާނާތްތެރިއެއްކަމެއް. ދުވަހަކުވެސް ޚިޔާނާތެއް ނުވާ މީހެއްކަމެއް. އަދި މަންމަޔަށް އިންތިހާ ދަރަޖައަށް ހެޔޮ މީހެއްކަން ވެސް މަހުދީއަށް ވަނީ އެނގިފައޭ. މަހުދީ ގަސްތުކުރީ ކުރިމަތިވެފާވާ ޙައްޖު މޫސުމުގާ އޭނާ ޙައްޖަށް ދިޔުމަށެ. އަދި އޭނާ ކަނޑައެޅީ ޙައްޖަށް ދަމުން ޕާކިސްތާނުގާ ހުންނަ އޭނާގެ މުވައްޒަފަކު ވަގުތީގޮތުން ފިހާރަޔަށް ގެނައުމަށެ. އަދި އޭނާއެކީގާ އޭނާގެ ޚަރަދުގާ ނޫރީއާ އޭނާގެ މަންމަވެސް ޙައްޖަށް ގެންދިޔުމަށް ކަނޑައަޅާ އެކަން ނޫރީއަށްވެސް އަންގައިފިއޭ. އަދި ވާހަކަ ބުނުމުގެ ތެރޭގާ މަހުދީގެ ހިތުގެ އަޑިން ނޫރީއަށް ވަރަށް ތާރީފް ކުރިއޭ. އަހަރެން ޙައްޖުން އެނބުރި އައުމަށްފަހު ނޫރީއަކީ އަހަރެންގެ ނޯކަރެއް ނޫން. ނޫރީއަކީ އަހަރެންގެ ވަރަށް ގާތް ރަޙުމަތްތެރިއެއް. އަހަންނަށް ކޮންމެ ތަނަކުން ވެސް ނޯކަރުން ލިބޭ. އެކަމަކު ތެދުވެރި ވަފާތެރި ރަޙުމަތްތެރިއެއް ނުލިބޭ. ކަލެއަކީ އެކަހަލަ ރަޙުމަތްތެރިއަކަށް ފެނުނު މީހާ. މި ފިހާރައިން ކަލެއަށް ބޭނުން ހުރިހާ އެއްޗެއް ލިބޭނެ. ކަލެއަށް ބޭނުންވާ ހުރިހާ އެހީއެއް އަހަރެން ވެދޭނަން. ޙައްޖުން އައިސް އަމިއްލައަށް ދިރިއުޅުމެއް ފަށަން 50,000 ރުފިޔާ މިހާރު ދޭނަން. މަހުދީ ވަރަށް އޯގާތެރިކަމާއެކު ނޫރީއަށް އެންގިއޭ. އެ ބުނި 50,000 ރުފިޔާ ހަމަ އެދުވަހު ދީފިއޭ. ނޫރީގެ ނަމުގާ ބޭންކް އެކައުންޓެއް ހުޅުވާދީފާ ހަމަ އެދުވަހު ނޫރީގެ ނަމުގާ ޖަމާކޮށްދިނީއޭ. އަދި އޭގެ ދެ ހަފްތާއެއްހާ ދުވަސް ފަހުން ނޫރީއާ އޭނާގެ މަންމަ ގޮވައިގެން މަހުދީ ފުރައިފިއޭ. އެއީ ޙައްޖަށް ދިޔުމުގެ ކުރިން ޖިއްދާގާ ދުވަސްކޮޅަކު މަޑުކޮށްލާ ނޫރީގެ މަންމަޔަށް ބޭސްކޮށްލާ ދިނުމުގެ ބޭނުމުގައޭ. ބަޝީރު، އާދެ، އަޅުގަނޑުމެންގެ ޙަސަން ބަޝީރަކީ އޭނާގެ ހިތް ފުރޭވަރަށް ފައިސާ ލިބިފާވާ ޒުވާނެކޭ. އޭނާގެ ދިރިއުޅުމަކީ އެއްވެސް ޚިޔާލެއް ނެތް އުފާވެރި ދިރިއުޅުމެކޭ. އޭނާ ފައިސާ ޚަރަދުކުރާކަށް ވަކި މިންވަރެއް ނެތޭ. އެހެންކަމުން އޭނާގެ އެކުވެރިންނެކޭ އިރުވަރު ރަނގަޅު ކޮތަރުކޮށްޓެއްގެ ކޮތަރިތަކެކޭ އެއްގޮތޭ. ފުރަތަމަ ފަށައިގެން އިރު ތިބީ ދެތިން އެކުވެރިންނެއް. ނަމަވެސް އެއްދުވަހުން އަނެއްދުވަހަށް އޭނާގެ އެކުވެރިން ގިނަވަމުން އައިސް މިހާރު އެންމެ ގާތް އެކުވެރި ރަޙްމަތްތެރިންގެ ގޮތުގައި 15 ވަރަކަށް ޒުވާނުން އެގެއަށް އައިސް މަޖާކޮށް އުޅޭތީ ފެނޭ. އޭނާގެ ފައިސާ އުދުއްސާ ދިރިއުޅުމުގެ ފޯރީވެސް ހައްތާދަނީ ގަދަވަމުންނެ. އެކަމަކަށް އޭނާގެ އެއްވެސް ފިކުރެއް ނެތެ. ބަޝީރުގެ ބޯޓް ދަތުރުކުރުމުގެ ދައުރުގައި ހިންގާލި އެކި އެކި ވިޔަފާރިން އެއްދުވަހާ އެއްފަހަރާވެސް ހާހެއްހާ ޑޮލަރު އޭނާއަށް ލިބިފައި އެބަ ހުއްޓެ. އެގޮތަށްވެސް އޭނާ މިހާރު ވަނީ ފައިސާއިން ހެދުން އަޅާ ހިސާބަށް ގޮސްފައި. ފައިސާއިން ގޮދަޑި ހަދައިގެން އޭގެ މަތީގައި ނިދާ ފެންވަރަން އަރާފައި. ފައިސާ އަންދައިގެން ހީފިލުވާލަން ވެސް ޖެހިލުމެއް ނުވާވަރު ވެފައި. މިހާރު ބޯޓް ދަތުރުގެ ވިޔަފާރި ހުއްޓިފައި، ދިރިއުޅުމުގެ ޚަރަދުތައް ވަކި ސުމާރެއް ނެތި ހިނގާން ފެށުމުން ބަޝީރަށް ނޭނގި ނަމަވެސް އޭނާގެ ޚަޒާނާގެ ފޫ އަންނަނީ މަޑުމަޑުން އެކަމަކު ހަމަ ކަށަވަރުން އަތާ ކައިރިވަމުންނެ. ނަމަވެސް މިހާރުވެސް އޭނާގެ ކޮންމެވެސް ސިއްރު ރަޙްމަތްތެރިޔަކާ ގުޅިގެން އެ ބާވަތުގެ އަޑީގެ ހަރަކާތްތަކެއް ހިންގައި. ކަންވާނީވެސް އެހެން ނޫންތޯއޭ؟ އޭނާއަކީ ދާދި ކުޑައިރު ބޯޓް ދަތުރުކުރަން ފެށީއްސުރެ އެ ބާވަތުގެ ވަގު ވިޔަފާރި ކުރަން އާދަވެފައިވާ މީހެކޭ. އެކަން ވަނީ ވަރަށް ރަނގަޅަށް އޭނާގެ ކަށީގައި ހިފާފައި. އޭނާއަށް އެކަން ހުއްޓާލެވޭކަށްވެސް ނެތެ. މިހާރު ބަޝީރު ކުރަމުންގެންދާ އެންމެ ބޮޑު މަސައްކަތަކީ އޭނާގެ މިދެންނެވި ސިއްރު ރަޙްމަތްތެރިޔާ ނަޝީދު ކޮޅުނބަށް ފޮނުވުމެ. އެގޮތަށް އޭނާ ފޮނުވާއިރު އޭނާ ގަތުގައި ފޮނުވަނީ ޑޮލަރެއް. މި ޑޮލަރުތައް އޭނާ ގެންގޮސް ވަގު މާރުކޭޓްގައި ވިއްކާފައި ލިބޭ ފައިސާއަށް ގިނަ ފަހަރު މުދާ ގަންނަނީއޭ. އަދި އޭގެ ތެރެއިން ބައެއް މުދާ ސްމަގްލްކުރާ އުސޫލުން ބޭރުވެސް ކޮށްލައި. މި ބުރު ވަށާޖެހެނީ ކޮންމެވެސް އެހެން މީހެއްގެ ތެރެއިން ލާފައި. މިގޮތުން ލިބޭ ފައިސާތައް ނަގަނީ އާންމުގޮތެއްގައި މާލޭންނެ. ބައެއްފަހަރު 50,000 ރުފިޔާ، އަނެއްބައިފަހަރު 3-4 ހާސް ރުފިޔާ، އަދި ދެތިން ފަހަރަކު 8,000 ރުފިޔާވެސް ސަލާމަތްކުރެވިފައި އެބަހުއްޓެ. މި ފައިދާ މިހެން ނުކުންނަން ފެށުމުން ބަޝީރުގެ ދަހިވެތިކަން ވެސް އެކަމުގައި އައީ ކުރިޔަށް ނުކުންނަމުންނެ. ފަހަރަކަށްވުރެ ފަހަރެއް ފޮނުވާ ފައިސާ ދިޔައީ ގިނަ ކުރަމުންނެ. މި ވިޔަފާރީގައި ބައެއްފަހަރު ވަރަށް ބޮޑެތި ގެއްލުން ވެސް ވެގެންދޭ. އެއްފަހަރު އެގޮތަށް ގެންދިޔަ 1000 ޑޮލަރު ކަސްޓަމްގެ ތެރެއަށް ވަކި މީހަކު ނޭނގޭ ގޮތަށް ދޫކޮށްލަން ޖެހުނު ވާހަކަވެސް ނަޝީދު ބުންޏެ. ބަޝީރުގެ ރަޙްމަތްތެރިން ގިނަވަމުން ދިޔަދިޔަހެން އޭނާގެ ޚަރަދުތައްވެސް ދިޔައީ ބޮޑުވަމުންނެ. އާދައިގެ ގޮތެއްގައި ކާގަޑީގަޔާ ސައިގަޑީގައި 10-12 މީހުން ބަޝީރާއެކު އެއް ސުފްރާމަތިން ފެންނަމުން ދޭ. ރޭގަނޑު ބައިސްކޯފާ އައިސްގެ ބީޗް ކްރެސެންޓް، އައިސް ކޯން، ފުޑް ސިޓީ ރެސްޓޯރެންޓްގެ ޕްރޮގްރާމް އަދިވެސް ތަފާތު އެކިއެކި މަޖާތަކާ ގޭގޭގައި ބޭއްވޭ ޕާޓީތައް މިހެން ގޮސް އެތައް ކަމެކެ. ބަޝީރުގެ އެކިއެކި ރަޙްމަތްތެރިންގެ ބާތްޑޭވެސް ފާހަގަކޮށްދެނީ ބަޝީރެ. އެހާވެސް އޭނާ މުއްސަންޖެ. އެހާވެސް އޭނާގެ ޚިޔާލެއް ނެތެ. ނޫރީގެ ސިޓީއެއް މިއަދު ބަޝީރަށް ލިބިއްޖެ. ސިޓީ ލިޔެފައިވަނީ ޖިއްދާގައި. އެ ސިޓީގައި ވަނީ މިހާރު ނޫރީގެ މަންމަޔަށް ބޭސް ފަށައިފިކަމެ. ޙައްޖު މޫސުމުގައި ނޫރީމެންވެސް މަހުދީގެ އާއިލާޔާއެކީގައި ޙައްޖަށް ގެންދާ ކަމަށެ. އެމީހުންނަށް މަހުދީއާ އޭނާގެ ތިމާގެ މީހުން އިންތިހާ ދަރަޖައަށް ހެޔޮ ކަމަށެ. ފައިސާއަކީ މަހުދީއަށް އެއްވެސް އެއްޗެއް ނޫން ކަމެއް. އެމީހުންނަށް ނޫރީ ތަޢާރަފްކޮށްދެމުން މަހުދީ ބުނިކަމަށްވަނީ، މިއީ މާލެއިން އަހަރެންނަށް ފުރަތަމަ ފެނުނު ރަޙްމަތްތެރިޔާއޭ. އަދި މީނާއަކީ މީނާ ފެނުމުން މޫނުމަތިން ވެސް މާތް ސިފައެއް ފެނުނު މީހެކޭ. މިއީ ތެދުވެރި އަމާނާތްތެރިއެކޭ. ވީމާ މީނާއާމެދު ގަސްތުކުރަނީ ޚާއްޞަ ރަޙްމަތްތެރިޔަކަށް ހެދުމަށޭ. ނޫރީގެ ސިޓީގައި އަދިވެސް ލިޔެފައި އޮތޭ. ބަޝީރުއޭ. މިހިރީވެސް ކަލާނގެ ކުޅަދުންވަންތަކަމެއް. މިހިރަ މިހިރަ ކަންތައްތައް އަހަރެމެންނަށް މެދުވެރިވާނެކަން ކުރިން އެނގޭނީ ކިހިނެއް؟ އަދި ބުނަން. ޙައްޖުގެ އަޅުކަމުން ނިމިގެން މާލެ ދެވެން އަންނަނީ އަދި މަހެއްހާ ދުވަސް ފަހުން. އެއީ މަހުދީގެ ދޮށީ އަންހެންދަރިފުޅުގެ ކައިވެނީގެ ކަންތައްތައް ނިމިގެން. ވީމާ އެހާތަނާ ޖެހެންދެން އަހަރެމެންނަށް ތިބެން ޖެހޭނީ ޖިއްދާގަ. އަހަރެމެން ކަލޭމެންގެ މަތީން ވަރަށް ހަނދާންވޭ. ބަޝީރު، ކިހާ ދެރަ ދޯ؟ ކަލޭގެ މަންމަ ދުނިޔޭގައި އިންނަމަ ކޮންފަދަ؟ އެހެންނަމަ ބަޝީރުވެސް މަންމަ ގޮވައިގެން މިހިސާބަށް އައިސް ޙައްޖުގެ އަޅުކަން ކުރާއިރު އަހަރެމެން ދެ ރަޙްމަތްތެރީންގެ ދެމަންމައާ އަހަރެމެންގެ ދެ ރަޙްމަތްތެރީން ކިހާ އުފަލެއްވީސް. ބަނޑޭރި، އެ ފާތުމައަށް ތަންކޮޅެއް ރަނގަޅަށް ކަންތައް ކުރަންވީ ގޮތާ އަދަބުވެރިވާންވީ ގޮތް ވިސްނާދީބަލަ. މިއަދުވެސް އަހަރެން ފެންޑާމައްޗަށް ނުކުމެ އިށީނދެލައިގެން އިންއިރު ހަމަ ކަޅި ޖަހާނުލާ އަހަރެންގެ މޫނަށް ބަލަހައްޓައިގެން އެތައް އިރަކު ހުރެއްޖެ. އޭނައަކީ ބަދިގެދޮރުގަ ގެންގުޅޭ މީހެއް ނޫންތަ؟ އެހެންވީމަ އެކުން ގިނައިން މިފަރާތަށް އައިސް ނޫޅޭށޭ ބުނޭ. ބަޝީރު ހުރީ ވަރަށް ބޮޑަށް ރުޅިއައިސްފައި. އޭނާ ބަނޑޭރިއަށް އެކަން އަންގަމުން ގެންދިޔައީ ވަރަށް ބާރު އަޑަކުންނެ. ބަނޑޭރި އެކަމާ ވަރަށް ދެރަވެއްޖެ. ސަބަބަކީ ފާތުމައަކީ ބަނޑޭރި ވަރަށް ލޯބިވާ މީހެއްކަމަށް ވެފައި، އޭނާގެ ފަރާތުން މިހާ އަވަހަށް ބަޝީރު ނުޤަބޫލުވެލައްވާ ކަހަލަ ކަމެއް ހިނގީތީއޭ. އެހެންކަމުން ވަރަށް އަވަހަށް ބަދިގެދޮށަށް ގޮސް އެ ވާހަކަ ފާތުމަގެ ގާތުގައި ބުނެ ނަސޭހަތް ދީފިއޭ. ފާތުމަ އެފަރާތަށް ދެވުނީ ދޯ؟ މާލެ އައިސް ނޫޅޭ މީހުންނަށް ކުރީކޮޅުގަ ތިހެން ވާނެ. ދެން އެކަމަކު ވަރަށް ބޮޑަށް ވިސްނައިގެން އުޅޭތި. ބަޝީރަކީ ފާޑެއްގެ ބޭކަލެއް. އޭނައަށް ފެނިލައްވާ ހިސާބުގަ ގާތުގަ އުޅެން ގަބޫލުވާނީވެސް ވަކި ވައްތަރެއްގެ ބައެއް. އޭނާ ކަހަލަ ޒުވާނުން. އެހެންވީމަ ފާތުމަ ދެން އޮތްތާނގަ ވިސްނާގެން އުޅޭތި. އޭރުން ރަނގަޅުވާނީ. އަޅުގަނޑަށް ވީގޮތަކީ، އޭނާ ނުނުކުންނަވަނީސް ކޮންމެ ދުވަހަކުވެސް އަވަސްއަވަހަށް ކުނިކަހަން ބަނޑޭރި ބުނުއްވާފަ އޮންނާތީ، މިއަދުވެސް ކުރީގަ ކުނިކަހަން އުޅުނީ. އެކަމަކު، އެހެން ދުވަސް ދުވަހަށްވުރެ މާ އަވަހަށް މިއަދު ނުކުންނެވީ. ދެން އަޅުގަނޑަށްވެސް ވީގޮތަކީ، މިގޭގަ މިހެން އުޅޭއިރުވެސް އަދި މިވީހާތަނަށް އޭނަ ނުފެންނާތީއާއެކީގަ މިއަދު ފެނުނީމަ ހަމަ ބަލާލެވުނީ. ދެން އެކަމަކު އެހެން ވިޔަކަ ނުދޭނަން. މިކަމެއް މިހެން ހިނގި ދުވަހު ދެން އޭގެ ފަހުގެ ގިނަ ވަގުތު ފާތުމަ ބަދިގެ ދޮށުގާ އިންނަނީ ޒާތެއްގެ ގޮތަކަށް ހިމޭންވެފޭ. އޭނާއަކަށްވެސް މި ވެގެން އުޅޭ ގޮތެއް ނުވިސްނޭ. މި ވަނީ ކީއްކަމެއްވެސް ނޭނގޭ. ބަޝީރު މިއަދު ފެނުނު ފަހުން އޭނާގެ ހިތަށް ހުންނަނީ ޒާތެއްގެ ގޮތެއް ވެފޭ. އެކަމަކު އެ ވަނީ ކީއްކަމެއް އެއްގޮތަކަށްވެސް އޮޅުމެއް ނުފިލިއޭ. ވިސްނުމަކަށް ނައޭ. އޭނާގެ ހިތަށް އަރަނީއޭ. ހާދަހާ ރީތި ޅަނދޮޅު ކުއްޖެކޭ. ފައިސާ ތަނަވަސްކަން ވެސް ހުރި ކުއްޖެއް. ކިހާ ނަސީބުވެރި ކުއްޖެއް. އަހަރެންގެ ހަސަނު ދުނިޔޭގަ ހުރިނަމަ މިހާރު އޭނަވެސް ހަމަ މިހާވަރު ވެއްޖައީސްތާ. އެއީވެސް ހަމަ މިކަހަލަ ދޮންދޮން ކުއްޖެއް. އެކަމަކު އޭނަ ހުރިނަމަ މިއަށްވުރެ ހިމަތޮޅިވެފަ ހިކިވީސް. މީނަގެ މޫނުގަ ހާދަހާ ފުރިހަމަ ކަމެއް އެބަހުއްޓޭ. މީނަ ފެނުނީމަ ކޮންމެސް މީހަކު އެބަ ހަނދާންވޭ. އެއީ ކާކުބާ؟ އެއީ ކާކުބާ؟ އެމީހަކު ހީވަނީ ހަމަ ދެންމެ ދެންމެ ހަނދާންވެދާނެހެން. ހިތުގަ އެބައޮތް. އެކަމަކު ދުލަކަށް ނައި. އެއީ ހަނދާންވެއްޖެ. އަހަރެން އެ މޫސަގެ މަރުވި ކޮއްކޮ ދޮންއާދަރާ މީނަ ހާދަ ވައްތަރޭ. އެހެރީވެސް ދެން ކަލާނގެ ކުޅަދުންވަންތަކަން. އެ ދޮންއާދަރާ މީނަޔާ ވައްތަރުވާން މިންވަރު ކުރެއްވީމަ، މާ ދުރުގަ މާ ކުރިން މަރުވެފައި މީހަކާ ވައްތަރުކަމެއް މިހިރަ މޮޅު ސާހިބު މީހާގެ މޫނުގަ އެހެރީ. ކަލާނގެ ކުޅަދުންވަންތަވެރިކަން. ފާތުމަ މުޅިން ހައިރާންވެއްޖެ. ބަޝީރުގެ ކުޑަކުޑަ ދަރިފުޅު ހަސީނާ ވަރަށް ގިނައިން ބަދިގެ ދޮށަށް އައިސް އުޅޭ. އޭނާޔާ ފާތުމަޔާ ދެމެދުގާ އެންމެ ފުރަތަމަ ފެނުނު ދުވަހުން ފެށިގެން ވެސް ވަނީ ވަރަށް ބޮޑު އެކުވެރިކަމެއް ހިނގާފައި. ހަސީނާ ބަދިގެ ދޮށަށް އަންނަ ކޮންމެ ފަހަރަކުވެސް އައިސް އެ ތުއްތު އަޑުން ގޮވާލަނީ، ފާތުމަ ދައިތާ! އެ އަޑަށް ފާތުމަ ވެސް ކޮންމެ ކަމެއް ކުރަން އުޅުނަސް ހަސީނާ ގާތަށް އައިސް ކޮންމެ ސަމާސާއެއްކޮށް ތޮޅެލާ ހަދާލުމުން އެއީ ފާތުމަގެ ވަރަށް ބޮޑު އުފަލަކަށް ވޭ. އޭނާ ގަތަކު ހަސީނާއަށް ދޭނޭ އެއްޗެއް ނޯވޭ. އަދި އޭނާއަށް ކިތަންމެ ހިތްވިޔަސް އެ ހަސީނާ އުރާލާކަށްވެސް ނުކެރޭ. އެއީ ހަސީނާ ހުންނަލެއް ތިއްތިކަމާ މުއްސަނދިކަމާ ފާތުމަ ހުންނަ ހާލާ ފަގީރުކަން ހިތަށް އަރާފައި. އަދި އެ ހުރިހާ ކަމަކަށްވުރެ ބޮޑަށް އިހަށްދުވަހު ޖެހުނު ކަންތައްގަނޑުން ފާތުމައަށް އައިސްފާވާ އިންޒާރުވެސް ހިތަށް އަރައި. އެހެންކަމުން ފާތުމައަށް ވެވޭވަރަކީ ކޮންމެވެސް ސަމާސާގެ އެއްޗެއް ބުނެލުން، ކޮލުގާ ކޮއްޓާލުން، ބޮލުގާ ފިރުމާލުން، ބުރަކަށީގާ އަތް ކާއްތާލުން މިކަހަލަ ވަރެކޭ. ފާތުމަ ދައިތާ، ފާތުމަ ދައިތާ! އެ އިވުނީ ހަސީނާ ވަރަށް އަވަސްވެލާފާ ހުރި ރާގަކަށް ގޮވާލި އަޑެއް. ފާތުމަ އިނީ ބަދިގޭގާ ހުނިގާނާށޭ. އެއަޑަށް އޭނާ ކުއްލިއަކަށް ތެދުވެއްޖެ. ހަސީނާ ހުރީ ބަދިގެ ތެރޭގައި. ކޮއްކޮ އިނގިލިން ލޭ އައި. ކޮއްކޮ ބިރުގަނޭ. ހަސީނާގެ ކަނާތް ތަޅުވާ ފޮޅުވަމުން ބުންޏެ. އޭނާގެ ކަނާތުގެ މެދު އިނގިލިން ވަނީ ލޭ އައިސްފައި. ފާތުމައަށް ވީގޮތަކީ އެ އިނގިލި ހަމަ ފެނުމާއެކު އުޑަފައިން އިށީނދެފާ ކުއްލިއަކަށް އެ އިނގިލީގާ ހުރި ލޭކޮޅު ފާތުމަގެ އަނގައިން ދެތުންފަތާ ދުލުން ދަމާލެވުނީއޭ. އަމިއްލަ އިނގިއްޔެއް ކެނޑުނީމާ ބޭއިޚްތިޔާރުގާ ހަދާލެވޭހެން ހަސީނާގެ އިނގިލިން ނުކުތް ލޭކޮޅާއެކު އެ ކުޑަކުޑަ އިނގިލި ފާތުމަގެ އަނގަޔަށް ލެވުނީއޭ. ތިޔަ ކުރީ ކީއް؟ ފާތުމަ ދިޔައީ ސިއްސައިގެންނޭ. އޭނާޔާ ޖެހިގެން ކައިރީގާ ހުންނެވީ ބަޝީރޭ. ފާތުމަގެ ވަށައިގެން ހީވީ ގަދަފަދަ ރަތް ގުޑުމެއް ހިނގައިގެން ހެންނޭ. ފާތުމައަށް ކުއްލިއަކަށް ތެދުވެވިއްޖެ. އޭނާއަށް ފުރަތަމަވެސް ބަލާލެވުނީ ބަޝީރުގެ މޫނަށޭ. އެ މޫނު ވަނީ ރުޅިއައިސް ރަތްވެފައި. ދެލޯ ވަނީ ބޮޑުކޮށްލާފައި. އޭނާއަށް ވަނީ ދަތްކުނޑި ވިކިފައި. ފާތުމައަށް އެތަން ފެނިފާ ދެފައިން ފިނިގަނޑެއް އަރައިގެން ދިޔައޭ. ދެއަތް ދެއަތާ މޮޑެގަނެވިއްޖެ. އެތެރެއަށް ލެވުނު މާނޭވާއެކޭ. ނޭވާ ދެމިގެން ދިޔަ އަޑުވެސް ކިޔައިގެން ދިޔައޭ. އޭނާއަށް އުޅެވުނީ ދުއްވައިގަނެވޭށޭ. ނަމަވެސް ދުއްވައެއް ނުގަނެވުނޭ. ފާތުމަ ފަޤީރު ވަނީ ދުރަށް ދުއްވައި ނުގަނެވޭ ވަރަށް އެއްޗެއްގާ އެއްކޮޅުން ހައްޔަރުވެފާ ކަހަލައެ. އޭނާ ހައްޔަރުވެފާވަނީ އޭނާގެ ލޮލުގާ އަޅައިގެން ލަކުނެއްގައެ. އެއީ ކުރިމަތީގާ ހުރި ބަޝީރުގެ ވާތު ބުމާގާ ހުރި ލަކުނެއް. އެ ލަކުން ވަނީ އެތަން ކަފައިގެން ދިޔަލެއް ފުންކަމުންކަން ވެސް ނޭނގޭ، އިސްތަށި ވެސް ނުފަޅޭ. އެ ލަކުނު. އެ ލަކުނު ފެނުމާއެކު ފާތުމަގެ ދެލޮލާ ހިތް އެ ލަކުނުގާ ގޮސް ހަރުލާ ތަތްވެއްޖެ. އޭނާއަކަށް ގުޑައެއް ނުލެވުނެ. ހުރިތާނގާ ހުރެވުނީއެ. ކަޅިވެސް ޖަހާނުލާ އެ ލަކުނަށް ބަލަހައްޓައިގެން ހުރެވުނީއެ. ކަލޭ އެހަށް މިތަނުން ދުރަށްދޭބަލަ. ވަރަށް ރުޅިއައިސްފާ ހަރުކަށި އަޑަކުން ފާތުމައަށް ބަޝީރު އަމުރު ކުރިއެ. ފާތުމަ ދިޔައީ ސިއްސައިގެންނެ. ކުރިން އޭނާ ބެލީ ލަކުނަށެ. ނަމަވެސް ދެން ވީގޮތަކީ އެ ލަކުނު ނަޒަރު ކަނޑުވާލާފާ ބަޝީރާ ސީދާ ހަތަރުކަޅި ހަމަކޮށްލެވުނެ. ދޭ ދޭ. މިތަނުން ދާށޭ މި ބުނީ ނޫންތަ؟ ބަނޑޭރި ކޮބާތަ؟ ބަޝީރު ހަޅޭއްލަވައިގަތެ. ފާތުމައަށް ބިރުން ގޮސް ރޮވިއްޖެ. މައްސަލަ ގޯސްވީއެ. ބަނޑޭރިއަށް މިފަހަރު އެނގީ ފާތުމައަކީ ވަރަށް ވިޔާނުދާ ގޮތްކުޑަ މީހެއްކަމުގައެ. މިއަދު ހަސީނާގެ އިނގިލި އޭނާގެ އެ ހަޑި އަނގަޔަށް ލަނިކޮށްވެސް ފެނިއްޖެ ކަމަށް ބުންޏެ. ދެން އޭނާ ގެންގުޅެން ދަތިވާ ދުވަސް ކައިރިވަނީ ކަމަށްވެސް ބުންޏެ. ބަނޑޭރި މިކަމާ ވަރަށް ދެރަވިއެ. އެހެންކަމުން ދެން އެކަހަލަ ކަމެއް ނުވާނެ ކަމަށާ، ފާތުމައަކީ މަސައްކަތަށް ވަރަށް ރަނގަޅު މީހެއް ކަމަށް ބުންޏެ. އަދި އޭނާއަކީ މިކަހަލަ ތަންތަނަށް އަދި ވަރަށް އާ މީހެއްކަމުން އެކަހަލަ ކަންތައް ވަނީ ކަމަށާ، ދެން އެކަމަކު އެހެން ނުވާނެ ކަމަށް ބުނެ، ފާތުމަގެ ދިފާޢުގާ ބަނޑޭރި ލައްކަ މަސައްކަތް ކުރިއެ. ނަމަވެސް ބަޝީރުގެ ރުޅިގަނޑަށް ފިނިކަމެއް ލިބުނު ހެނެއް ހިޔެއް ނުވޭ. އެކަމަކު ހާދަހާ ބޮޑު އަޖާބެކޭ. މިހިރީވެސް މާތްކަލާނގެ ކުޅަދުންވަންތަކަން. އަހަރެންގެ ހަސަނުގެވެސް ހަމަ އެގޮތަށް ވާތު ބުމާގަ ހަމަ އެ ލަކުނު ހުންނާނެ. ބުމަވެސް ހާދަހާ ވައްތަރޭ. މީހުން އެކިޔާ ކަހަލަ އެންމެ ރީތި ބުމާގެ ބުމައެއް. ހަމަ ހީވަނީ ހަސަނުގެ ބުމަހެން. އެކަމަކު އެހެރަ ވަރުގަދަ ތުނބުޅިއަކާ މަތިމަހަކުން އެ ބުމާގެ ރީތިކަން ވެސް ވަނީ ގެއްލިފަ. މީ ހަމަ އަޖާބެއް. ހަސަން މަރުނުވެ ދުނިޔޭގަ ހުރިނަމަ މީ ހަސަނޭވެސް ބުނެވިދާނެ. އެހާވެސް އެ ލަކުނު ވައްތަރު. ފާތުމަ އެރޭ އެތައް އިރެއްވާންދެން އެ ލަކުނާ ދޭތެރޭގާ ޚިޔާލު ކުރިއެ. އޭނާ އަދިވެސް އެ ލަކުނު ދެކެލާ ހިތްވަނީއެ. އެކަމަކު ބަލައިގެން އުޅުމަށް، އަދަބުވެރިކޮށް، ރައްކާތެރިކޮށް އުޅުމަށް ބަނޑޭރި މިއަދުވެސް ނަސޭހަތް ދިނީތީވެ، ދެން އެ ލަކުނުވެސް އަދި ބަޝީރުގެ މޫނުވެސް ބަލާލެވޭކަށް ނެތެ. އެކަމަކުވެސް ފާތުމަޔަކަށް އެރެއަކު ނުނިދުނެ. ނިންޖެއް ނައެ. ވާގޮތްތަކެއް ނުމެ އެނގޭމޭ. ނަމަވެސް ގޮތްތަކެއް ވަނީއޭ. ހިތަށް އަރާ އެއްޗެހިތަކެއް ނުމެ އެނގޭމޭ. އެކަމަކު އެއްޗެހިތަކެއް ހިތަށްވެސް އަރަނީއޭ. ބަނޑޭރި ގެނެސްގެން މިއުޅޭ ޒާތެއްގެ ފާތުމަގެ ކަންތައް މަށަށް ވަރަށް ބޮޑުވެއްޖެ. ދުވާލަކު ފާޑެއްގެ ކަމެއް މަގޭ ނޯށަށް އުނދަގޫވާގޮތަށް އެބަ ކުރޭ. އެއީ ކޮން ފާޑެއްގެ މީހެއްބާ؟ އަޅެ ލަތީފާ އޭނަޔާ ވާހަކަ ދައްކާލައިގެން އޭނަގެ ކަންތައްތައް ބަލާލަބަލަ. އެއިން އޮޅުން ފިލަނިކޮށް އަހަރެންނަށް ލައްކަ ހަމަޖެހުން ލިބިދާނެ. މިހާރު އެ ފާތުމަޔަކާ ހުރެ ވަރަށް ބޮޑަށް އެބަ އުނދަގޫވޭ. ހެނދުނު ސައިބޯން އިނދެފާ ބަޝީރު އޭނާގެ އަންހެނުން ލަތީފާޔާ ވާހަކަ ދައްކަމުން ގޮސް މި ވަރުގަދަ އަދި މުހިއްމު މަސައްކަތް އޭނާޔާ ހަވާލުކޮށްފިއެ. އަދި ފާތުމަޔަކީ ކާކުތޯ މިހިސާބަށް ކިހިނެއް އައި މީހެއްތޯ ބެލުމުގެ މުހިއްމު މަސައްކަތެއް. އެހެންކަމުން ސައިބޮއެ ނިމިގެން ލަތީފާ ދިޔައީ ބަދިގެ ދޮށަށެ. އޭނާ ގަސްތުކުރީ ފާތުމަޔާ ގުޅާލައިގެން ވާހަކަ ދައްކަމުން ގޮސް އޭނާއަށްވެސް މާބޮޑަށް ނުވިސްނޭ ގޮތުން އެކަންތައްތައް އޮޅުންފިލުވާލުމަށެ. ލަތީފާ ބަދިގެދޮށަށް ގޮސް ކުޑަކޮށް ވިސްނާލާފާ ވަނީ ބަނޑަހަގެޔަށެ. ވަދެ ރައްކާކޮށްފާ ހުރި އަވަލި ޑަބިޔާއަކުން އަވަލިތަކެއް ދޮލަނގަކަށް އަޅައިގެން ފާތުމަޔާ ލަތީފާޔާ ދެވެރިން ވެގެން އަވަލި ހޮވާ މަކުނުވާ ބޮނޑިބޮނޑި ނަގާ ސާފުކުރުމުގެ މަސައްކަތް ފަށައިފިއެ. މިއަންނަ ހުކުރުދުވަހު އަވަލި މޮޑެން ވެގެން އުޅެނީ ކަމަށް ލަތީފާ ބުންޏެ. އެ ދެމީހުން އަވަލި ސާފުކުރަން ތިބީ ބަދިގޭ ފެންޑާގެ އެއްކޮޅުގައެ. އެހެން ތިބި ތިބުމުގާ އެކިއެކި ވާހަކަ ދައްކަމުން ގޮސް ފާތުމަ ރަށަކަށްވެސް ޖައްސައެއް ނުލާނެތޯ އަހާލައިފިއެ. ޖަވާބުގާ ފާތުމަ ބުނީ އޭނާ ދާނޭ ރަށެއް ނެތްކަމުގައެ. އޭނާގެ އުފަން ރަށް ދޫކޮށް އެއްރަށުން އަނެއްރަށަށް ދަތުރުކުރަމުން އައިސް މިހާރު މިވަނީ މާލެ އާދެވިފާ ކަމުގައެ. ދަންޏާ ދާންވީ އެންމެ ރަށަކަށް ކަމުގަޔާ އެރަށަށް ދިޔުމުގެ ބޭނުމެއް މިހާރު ވަނީ ނެތިފާ ކަމުގައެ. އަވަލި ދޮލަނގުގާ ހުރި މަކުނުވާ ބޮނޑިތަކާ ހިލަތަކާ ކަޅު އެއްޗެހިތައް ހޮވާ ދޮލަނގުގެ އެއްކާރިއަށް ޖައްސާ ނިމުނުއިރު ފާތުމަގެ ހަޔާތުގާ ހުރި މަކުނުވާ ބޮނޑިތަކާ ހިލަތަކާ ކަޅު ބައިތައްވެސް ވަނީ އޭނާގެ މާޒީގެ ތެރެއިން ނެރެ ލަތީފާގެ ގާތަށް ޖައްސާލެވިފައެ. ބައިވަރު ކަންތައްތަކެއް. ޝުމާރެއް ނެތް ހިތާމަތަކެއް. ކުޅަދާނަ ނޫން އަސަރުތަކެއް. ހިނދުމެއް ނެތް ކަރުނަތަކެއް. އެ ކަރުނަތައް ފާތުމަގެ ދެލޮލުން އޭރުވެސް އޮހެނީއޭ. ލަތީފާއަށް އެނގުނީ ވަރަށް ގިނަ ކަންތައްތަކެކޭ. ފާތުމަޔަކީ ވަރަށް ބޮޑު އެކަނިވެރިއެއްކަމެއް. ނޫނު ލަންދޫގާ އޭނާގެ ހުރިހާ ހިތާމަޔަކުން އޭނާ ވަނީ ކަތިލެވިފާ ކަމެއް. އޭނާގެ ފިރިމީހާ މޫސަ މަރުވެ ދިޔަ ކަމެއް. މަރުވީ އެއްދުވަހަކު މިސްކިތުގާ ނަމާދު ކުރަމުން ގޮސް ސަޖިދާގާ އޮއްވާ ހަމަ ކުއްލިއަކަށް ކަމެއް. އޭރު ފާތުމަޔާ މޫސަޔަށް ލިބިފާވާ ދަރިފުޅެއް ހުރި ކަމެއް. އެ ދަރިފުޅުގެ ނަމަކީ ހަސަނު ކަމެއް. ދެން ވަރަށް ފަގީރު ހާލުގާ ހަސަނު ގެންގުޅުނު ގޮތެއް. މަދަރުސާއަށް ލެއްވުމަށް ކުރި އުއްމީދުތަކެއް. އެދުރުގެއަކުން ކިޔަވާދިން ކަމެއް. އެންމެ ފަހުން ދަތި ބޮޑުވެ، ބަލި ބޮޑުވެ، ފާތުމަގެ ހިތްވަރު ނެތިވެ ދާން ފެށީމާ، ހަދާނެ އެއްވެސް ގޮތެއް ނެތިގެން އެ ދަރިފުޅު މާލެ ފޮނުވި ކަމެއް. އޭނާ މާލެ ދިޔުމުން ހަސަނަށް މަސައްކަތެއް ލިބުނީ ދޮންމީހުން އުޅޭ ރަށަކުން ކަމެއް. ގިނަ ދުވަހެއް ނުވެ ހަސަނު ބޯޓަކަށް އަރާގެން ދަތުރުކުރަން ދިޔަ ކަމެއް. އަދި ބޯޓުގާ އުޅެމުން އެކޮޅު ކަރާގެ ރަށަކަށް ފައިބައިގެން އުޅެނިކޮށް، މަގުމަތީގާ ދުއްވާ އެއްޗަކުން ޖެހިފާ ހަސަނު މަރުވި ކަމެއް. އެ ޚަބަރު ބޯޓު ދަތުރުކުރާ ކުއްޖަކު ސިޓީއަކުން އެންގި ކަމެއް. އަދި ދެން އޭގެ ފަހުން ފާތުމަ އުޅުނު ހާލާ، އެންމެ ފަހުން ކުޑައަލިބެއަށް ކެތްނުވެގެން، އަލިބޭގެ އެހީގާ ލަންދޫން ކޮޅުމަޑުލު ބުރުންޏަށް ގެންދިޔަ ކަމާ، ދެން އޭގެ ފަހުން ކުޑައަލިބެވެސް މަރުވެ، ފާތުމަ އެކަނިވީމާ، މަރަށް ތެރޭ ހާލުގާ މީހެއްގެ އެހީގާ ބުރުނީން ފުރައިގެން މާލެ އައިސް އެންމެ ފަހުން މިގެޔަށް އާދެވުނީކަން ވެސް ފާތުމަގެ ފަރާތުން ލަތީފާއަށް އެނގިއްޖެ. އާދެ، ފާތުމަގެ ހަޔާތު ކުރުކުރުކޮށް އެހެންނަމަވެސް އެކީގާ ލަތީފާއަށް ކިޔާދީފިއެ. އަޅުގަނޑު މި ހުންނަނީ ވަރަށް ބޮޑު ކަމަކު ނަންގަންނަ ހިތުން. އެކަމަކު ކުށެއް ވެދާނެތީ ނަންގަންނަން ނުކެރިފަ. އެއީ މީހަކު ބުނީ ބަޝީރު ތަންކޮޅެއް ކުރީގަ ބޯޓެއްގަ އުޅުއްވި ކަމަށް. އެހެންވީމަ ފަހަރެއްގަ އަޅުގަނޑުގެ ހަސަނުގެ މަރާ ބެހޭގޮތުން ކަމެއް އެނގިލައްވާފަ އޮވެދާނެތީ އެ ވާހަކަ ނަންގަންނަލާ ހިތުން. ފާތުމަ ވަރަށް ރޮއެ ރޮއެފާ ނަންގަތެ. ލަތީފާ އެވާހަކަ އަހާ ނިމުނުއިރު އޭނާގެ ހިތަކު އަލަކުން އަސަރު ކުރާކަށް ތަންފުކެއް ނެތެ. އޭނާގެ ހިތްވަނީ އަސަރުން ފުރިފައެ. ފަޅައިގެން ދާން ތައްޔާރުވެފައެ. އޭނާއަށްވެސް ވަނީ ރޮވިފައެ. ނިކަމެތި އިންސާނެއްގެ ހިތާމަވެރި ހާލު ހިތަށް އަރާފައެ. ހަމަ އޭނާ ކަހަލަ އިންސާނަކަށް ތަޤްދީރު މެދުވެރިކުރެއްވި ހާލަތު ހިތަށް އަރާފައެ. ފާތުމަގެ ވާހަކަތައް ކިޔާދީ ނިމުމުން ލަތީފާ މަޑުމަޑުން ތެދުވެގެން ގޭތެރެއަށް ހިނގައްޖެ. ގޮސް ހަމަ އެ ހުރިހާ ވާހަކައެއް ފެށުނީއްސުރެ ނިމެންދެން ފިއްޔެއްވެސް ތަފާތުނުކޮށް ބަޝީރަށް ކިޔާދީފިއެ. އެ ހުރިހާ ވާހަކަ އަޑުއަހަން ބަޝީރު ހިމޭނުން އިނެ. ވާހަކަ ނިމުނުއިރު އޭނާ ވަނީ ވަރަށް ބޮޑަށް ދާހިތްލާފައެ. މާބޮޑަށް ފެންބޮވާގޮތްވާތީ އަވަހަށް ފެންފޮދެއް ދޭށޭ ބުނީމާ ލަތީފާ ފެންތައްޓެއް ގެނެސް ދީފިއެ. ފެންތަށީގާ ހިފާފާ އެތިފޮތެއް ބޯން އުޅެނިކޮށް ބަޝީރުގެ އަތުން ތަށި ދޫވެގެން ތަޅުންގަނޑުމައްޗަށް ވެއްޓި ތަށި ކުދިކުދި ވެއްޖެ. ތަށީގާ ހުރި ފެންތައް ތަޅުންގަނޑުގެ އެތަން މިތަނަށް ބުރައިގެން ހިނގައްޖެ. ތިޔަކުރީ ކީއް؟ މާބޮޑު ކަމެއް ވިއެއްނު. ކުއްލިއަކަށް ކަމެއް ހަނދާންވި. ބަޝީރު ނިއްކުރިން ދާ ފޮހެލަމުން ބުންޏެ. އޭނާއަށް ހީވީ އެތައް ބަޔަކު އެތަން ބަލަން ތިބިހެންނެ. އެކަހަލަ ގޮތަކަށް ހީވެގެން ވަށައިގެން ހޯދާލެވުނެ. ކޮންކަމެއް ހަނދާންވީތަ؟ އެބުނާ ހަސަން މަރުވި ކަންތައްތަ؟ ފާތުމަވެސް އެ ވާހަކަ އޮތީ ބުނެފަ. އެއީ ބަޝީރު ބޯޓެއްގަ އުޅުއްވި ވާހަކައެއް ކަމަށާ، އެހެންކަމަށް ވަންޏާ ފަހަރެއްގަ ހަސަންގެ މަރާ ބެހޭ ވާހަކައެއް ވެސް އައްސަވާފަ އޮވެދާނެތީ، އެކަން އޮޅުންފިލުވާލާ ހިތްވާ ކަމަށް އޭނާ އޮތީ ބުނެފަ. އާ، އަހަރެން މި ހަނދާންވީވެސް އެކަންތައް. އެއީ ތެދެއް. އަހަރެން ބޯޓުގަ އުޅުނު ދުވަސްވަރު އެބުނާ އެކްސިޑެންޓެއް ވެގެން ހަސަނު ނަމަކަށް ކިޔާ ކުއްޖަކު މަރުވި ވާހަކަ އެހިން. އަދި އެއީ ހަސަނެއް އޭނާގެ މަންމަގެ ވާހަކަ ވަރަށް ބޮޑަށް ދެއްކި ކަމަށް ވެސް ބުނާތީ އެހިން. އަހަރެން އުޅުނީ އެ ބޯޓެއްގައެއްނު. އެކަމަކު އެއީ ހަމަ ވީ ކަމެއް. އަހަރެން ހަމަ ކުއްލިއަކަށް އެކަން ހަނދާންވެފަ އަތުން ތަށި ދޫވި. ލަތީފާ ގޮސް ފާތުމަ ގާތުގަ އެވާހަކަ ބުނެދި. ބަޝީރު އޭނާގެ މަންމަ ދެވަނަ ފަހަރަށް މަރާލުމުގެ ގޮތުން އެފަކީރުގެ ހިތަށް މި ދޮގު ހެކީގެ ދޮން ދަގަނޑު ހަރާލުމަށް ގަސްތުކޮށް، ކޮންމެ ނުދެނެހުރި މީހަކާ އެކަން ހަވާލު ކުރިއެ. ލަތީފާ ގޮސް ފާތުމަ ހޯދާފާ އެވާހަކަ ބުނެފިއެ. ފާތުމަގެ ހަސަނު މަރުވެ އެކަން ހަނދާން ނެތޭހާ ދުވަސްވީ ފަހުން އަނެއްކާ އެވާހަކަ ދެކެވޭގޮތް މެދުވެރި ކުރެވުނުކަން އެއީ އަހަންނަށް ހެދުނު ވަރަށް ބޮޑު ގޯހެއް. އެކަމާ އެއްޗެކޭ ހީނުކުރާތި އިނގޭ. އަޅުގަނޑު ދެން ހީކުރާނީ ކޮން އެއްޗެކޭތޯ؟ ކުރިން ހީކޮށްގެން ހުރީ ހަސަން ފަހަރެއްގަ ދުނިޔޭގަ ހުރެވެސްދާނެ ކަމަށް. އެކަމަކު މިހާރު ދެން އެ ފަކީރު ދުނިޔޭގަ ނެތްކަން ކަށަވަރުވެއްޖެ. ދެން އެކަން އެ ނިމުނީ ނޫންތޯ؟ ދެރައީ އޭނަގެ ފާތިހާ ދުވަސްވެސް ނޭނގުނުކަންތާ. ފާތުމަ ދެލޮލުން ދެގަނޑު ކަރުނަ ވައްޓާލިއެ. އަދި މަތި ބަލާލިއެ. އޭނާއަށް ހީވީ އޭނާގެ ދެލޮލުގާ ގިނަވެފާވާ ކަރުނަތަކުގެ ތެރެއިން މުޅި ދުނިޔެ ފެނަށް ގެނބެނީ ހެންނެ. ދެރައީ މިފަހަރު އަހަރެންގެ އަތްމަތި ހުސްވަންދެން ޑޮލަރަށް ހަދާފަ ނުދެވުނުކަންތާ. ބަޝީރު އޭނާގެ ހިތާ ހިތާ ކިޔާލިއެ. އޭނާ އެންމެ ފަހުން ރާއްޖޭން ބޭރަށް ފޮނުވި ޑޮލަރުތަކުގެ ވަގު ވިޔަފާރި ކާމިޔާބުވީ މާ ފުރިހަމަކޮށެ. އެއްވެސް ކަހަލަ ހާސްކަމެއް ކުރިމަތި ނުވެ، 35,000 ރުފިޔާ އަތްމައްޗަށް އެރީއެ. ޚަރަދު ކަނޑާ ފައިދާއަށެ. އޭނާގެ އެޖެންޓު ބުނިގޮތުގާ އެފަހަރު ފައިސާ ގިނައިން ދިންނަމަ 100,000 ރުފިޔާވެސް އަތްމަތިވާން އޮތީ މަގު ތަނަވަސްވެފައެ. ބަޝީރަކީ ވަގު ވިޔަފާރިއަށް މަރެކެ. އެކަން ކުރެވެން އޮއްވާ ނުކޮށް އޭނާގެ ލޮލަށް ހަމަ ނިދިވެސް ނާދެޔޭ ބުނެވޭވަރަށް އޭނާ ހުރީ އެކަމަށް ދެވި ހިފާފައެ. އެކަމުގާ އޭނާ ރާއްޖޭން ބޭރަށް ފޮނުވާ ތިން މީހަކު މިހާރު އުޅޭ. ބަޝީރަކީ އޭނާގެ ފައިސާ ބޭންކަށް ލާނެ ދަނޑިވަޅެއް ނުލިބޭ މީހެކެ. ކޮންމެ ފަހަރަކުވެސް ހުންނަ ފައިސާތަކުން ވަރަށް ބޮޑު ބައެއް ފޮނުވާލަނީއެ. އޭނާގެ ރައްޓެހި ދެ ކެޕްޓަނެއްވެސް އެމީހުންގެ ބޯޓުގާ ކޮޅުނބަށް އާދޭ. އެ އަންނަ އައުމުގާވެސް ވަގު ވިޔަފާރީގެ ބުރު ޖަހާލުމުގާ ބަޝީރާ ގުޅުން ބަހައްޓޭ. އެމީހުންނާ ގުޅެނީ ބަޝީރުގެ އެޖެންޓުންނެ. މިފަހަރު ބަޝީރު ގަސްތުކުރީ އިންޑިއާ މީހެއްގެ ފަހަތުން އޭނާގެ އެޖެންޓެއް ކަމަށްވާ އިސްމާއިލް މަނިކު އިންޑިއާއަށް ފޮނުވުމަށެ. އިސްމާއިލް މަނިކު ޔަގީންކަން ދިނީ ކިތަންމެ ފައިސާއެއް ހިފައިގެން ނަމަވެސް، އެ އިންޑިއާ މީހާގެ ފަހަތުން ދެވިއްޖެނަމަ ފުރިހަމަ ކާމިޔާބީ ލިބޭނެ ކަމަށެ. އެހެންކަމުން މިފަހަރު ބަޝީރު ދެލޯ މަރާފާ ނަސީބާ ކުޅެލިއެ. ނަސީބްގެ ބާޒީ މަރާލިއެ. އަތުގާ ގޭގާ ހިސާބަކަށް ފައިސާ ބަހައްޓާފާ ދެވެން ހުރިހާ ފައިސާ އެކީގާ އިސްމާއިލް މަނިކާ ހަވާލުކުރިއެ. އަދި ފެހުމުގެ މަސައްކަތްކުރާ ތަނުގާ ހުރިހާ ތައްޔާރީ ގަމީހެއްވެސް އިސްމާއިލް މަނިކާ ހަވާލުކުރިއެ. އޭނާ ބަޝީރަށް ވަރަށް ވަރުގަދަ އުއްމީދެއް ދީފާ ފުރައިގެން ހިނގައްޖެ.